အားလုံးမဲမင်္ဂလာပါရှင်။ Operator Channel ကနေအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ပရိသတ်များအတွက်ကျွန်တော်ရဲ့ Channel ကနေဇာတ်လမ်းကောင်းများကိုတင်ဆက်ပေးနေပါရရှင်။ဒီကနေ့မှာတော့စာရေးဆရာဆရာပြည်ပန်းမိုးရေးသားထားတဲ့ကလာဘိုတီနဲ့ဖွတ်တကောင်ဆိုတဲ့ဇာတ်လမ်းကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရရှင်။ကလာဘိုတီကျမ်းမာရေးကောင်းသွားပြီ။ဒီတော့ဒီတောင်ဒီနေရာဒီဒေတာပတ်ဝန်းကျင်ကိုတော့ကလာဘိုတီမရောက်ဘူးတဲ့ဒေတာဆိုပြီးမရှိအဲ့ဒီတော့ကလာဘိုတီကကျွန်းလိုက်ဖို့နှစ်ထက်ကွန်းကြောင်တော်ကိုတော့လေသစင်းနဲ့ခွေးတကောင်ကိုအဖို့ပြုတ်ပြီးတော့ရောက်တယ်ဒီတစ်ခေါက်တော့မျက်မှန်ကြွမကြအောင်လို့မျက်မှန်ကိုင်းကိုတော့တရေခွန်းနဲ့ခတ်တန်းတန်းလေးချီထားသေးတာပုံမိုတင်းပြီးတော့မှခိုင်ခန့်စေဖို့ကြားပြန်မကောက်စိတ်လေးကြီးကိုလည်းနောက်စိတ်မှာတရေခွန်းကြီးနဲ့ထုံးညံ့လို့ဒါမှသာလဲစိတ်လေးတောက်ချင်တော့လေတခြားရှာစရာမလိုမှာပေါ့ခေါင်းကန်လိုက်တာနဲ့စိတ်လေးကရပေးသားမိချစ်ကိုတော့အင်ဂျီအိတ်ထဲမှာဂျိတ်နဲ့ထိုးပြီးတော့မှထဲ့တယ်အဲ့ဒီတော့စင်နကောင်စေးပြင်းလေးနှစ်လေးကိုလေအိတ်ထဲမှာအသေးချာထဲ့လို့ထားပါသေးတယ်လိုရမယ်ရသုံးဖို့တလုံးထုံးမင်းဒုတ်ဓာနဲ့ကျိုးခွေတွေလည်းအပြည့်စုံပါတယ်ကလာဘူတီရဲ့ဒိုးဇလက်ဖြူမှလေတခြားဟင်းလျာရှိတယ်တိုင်မဲ့တောကျွက်ကြော်မရဘူးဖြစ်နေတာအဲ့ဒါတောကျွက်လဲကျွက်ရတယ်ဆိုရင်လှုပ်အောင်ကွာဈေးကောင်းပေးပါမယ်ဟိုတကားလို့တောကြောင်လဲရရင်ယူမယ်လေအဲ့ဒီလိုလေကားလမ်းစုံမှာတော့စားတောက်ဆိုင်ပိုင်ရှင်ကိုရှေရပြောထားပါတယ်ဒါကြောင့်မို့လို့ဒီနေ့ကမိုးကလည်းထန်းငါးကလည်းမြစ်တဲ့အစင်းနဲ့တော့ပိုက်လည်းမချတော့ဘူးမြစ်တဲ့ချောင်းနဲ့ကုန်းပေါ်တက်ပြီးရောမှကျွက်လိုက်ဖို့အစီအစဉ်ဆွဲလို့ခွေးနီမပါခေါ်ပြီးရနဲ့နှစ်ထက်ကွန်းကြောင်ကိုကလာဘိုတီရောက်လာခဲ့ပြန်ပါတယ်။မြောင်ကျွတ်တေကိုတော့အရှင်ဖမ်းနိုင်ဖို့တသားကျွတ်ထောင်ကြောင်နှစ်ခုကိုလည်းယူဆောင်လာပါသေးတယ်။အထူးသဖြင့်ခွေးနီမသူကတော့နှုတ်သီးချွန်တယ်ပြီးတော့သွက်လက်တယ်အနံ့ခံကောင်းတယ်ကျွတ်တွင်းတွေ့ရင်ရက်တယ်ကျင်းနဲ့ကိုကောင်းထိုးပြီးတော့အနံ့ခံလို့ကျွတ်နဲ့ရတာနဲ့ဟောင်းတယ်အဲ့ဒီတော့ကလာဘိုတီကကျွတ်တွင်သွားရာလမ်းစီကိုပေါက်ပြားနဲ့လိုက်ပေါက်တယ်မြေချင်းအောင်းလို့နေတဲ့ကျွတ်ကကြောက်လန့်ပြီးတော့အပြင်ထွက်လာတဲ့အခါမှာတော့မျက်စိနဲ့ခွေးနီမရဲ့ပါးစပ်ကကျွတ်ကြီးကားကနေပါတာဒီလိုနဲ့တကောင်ပြီးတကောင်ရလာပါမယ်အဲ့ဒါပြန်တော့အစာနဲ့ထောင်ထားတဲ့ကျွတ်ထောင်ကြောက်တရလဲကျွတ်အရှင်ကြီးတွေကိုဖမ်းပေးအောင်မယ်မှတ်လားဒါတွေဟာကလာဘိုတီရဲ့ကျွတ်ဖမ်းစီမံကိန်းဒီစီမံကိန်းအတွက်မနေတည်းရလိုအပ်တဲ့ပစ္စည်းပစ္စည်းရတွေအသေးအချာစီစဉ်ပြီးတော့စုဆောင်ထားခဲ့ပြီးသားမှတ်ပါတယ်အခုတော့ဝါးတရမြက်ကနေဖြတ်လို့နှစ်ထက်ကွန်းကြောင်ချောင်းစီကနေတရွေရွေနဲ့လှေကိုလှော်လာခဲ့ရကစခန်းချမဲ့နေရာကိုရွေးချိန်နေရပါအစဉ်ပြေရဲ့နေရာကောင်းနေဆိုတော့အရိတ်ကောင်းလာတဲ့လက်မှုပင်ကြီးရဲ့ခြေရင်းမှာလှေကိုထိုးဆိုင်လို့ကျိုးကိုချီထားပြီးတော့မှပါလာတဲ့ဝင်းစီစလေရီကိုကုန်းပေါ်တင်နေခွေးနီမှာမျက်လုံးလေးကလေးကလေးနဲ့ဟိုကြည့်ဒီကြည့်လေပေါ်ကနေခုံစင်းနေတော်ရဲဝင်လိုက်တာနဲ့အေးစိန်လို့သတုံသုံးနဲ့တိုက်ခတ်လာတဲ့လေတူးကလည်းအေးတက်ကိုပုံမပြီးတော့မှအားပေးနေတယ်လို့လို့အချင်းကလည်းမနှက်စောစောနေတော့မှမထွက်သေးမိုးနေမြူရယ်ဆိုတာနှစ်ထက်ကွန်းကြောင်တော့အုပ်ကိုတော့တိုင်းချုံလို့ဘလိုပဲဖြစ်ဖြစ်တောထုံးဆန်တောင်ထုံးဆန်ရှိပါသေးတယ်အဲ့ဒီတော့အသင်ပါလို့လာတဲ့ချက်အရက်တလုံးငကြော်နဲ့ထမင်းဥပောင်းနေတော့ပကံပြားတစ်ချက်ထဲကိုထည့်တယ်။ကွင်းပိုင်ကိုမြောက်အရက်တလုံးနဲ့အတူတင်းငုတ်တစ်ခုပေါ်တင်းပြီးပစ္စည်းပစ္စည်းတွေပြတာပါတယ်။ဟင်းစားတွေပေးတယ်။အန်နီယာတွေဖေရှားပေးပါ။အမရင်ရှိရဆိုရင်ခွင့်လွတ်ပါလို့ပါဆက်ကတတို့တို့ပြောတယ်။ပြီးရနောက်တော့စေးပြန့်လေးကိုမီးညိတောပိုင်အဖိုးကိုဆက်တယ်။မှန်ပါတယ်။ဒီလိုပြုတ်လောက်တဲ့အခါမှာစိတ်ကအတော်မှရှင်းတာမိမရဲ့ပစ္စည်းပစ္စည်းတွေရှူပြီးတော့မှအရေးကောင်းတဲ့နေရာမှာပလတ်စတစ်ကလေးကိုခင်းကျင်းလို့အမောပြေခဏထိုင်နေတောတောင်ချီနေကိုအကဲခတ်တယ်တောကျွတ်တွေကိုသွားရလမ်းကြောင်းမြေပြင်အနေအထားကြွက်ရှိမရှိစတာတွေကိုတော့မန်ဘလူးတက်ထားတဲ့လဲဘိန်မန်ဘလူးကြီးနဲ့အသေးအချာကြည့်လိုက်တယ်ခွေးနီမကလည်းတောင်းဝင်ကြည့်ပါရဲ့တရှူးရှူးနဲ့မြေပြင်ပေါ်မှာအနက်နေခံပြီးတော့မှမြိုင်းပင်ကြားရောဝင်ရောက်သွားတာကလာဘိုတီကတော့စခန်းချတဲ့ညောင်ပင်စီကတောက်တဲ့တကောင်ရဲ့လေးလေးမှန်မှန်အော်ရဲအတန်ရို့ကြားတယ်အင်းအတိတ်ကတော့ကောင်းတယ်ဒါအောင်မြင်မဲ့နမိတ်ပဲဒီလိုတွေးရင်ကကလာဘိုတီပြုံးလိုက်တယ်ပြီးရနောက်တော့ကွန်းမြောက်ထားတဲ့ပကံနဲ့ရထမင်းနဲ့ငါးကြော်ရီအားရပါရစားသုံးနေအောင်တွေ့ရပါတယ်ပြီးရနောက်တော့က
กล้าบอกดีอะเต้าเดียวมองมาทบเชื่อไปเนี่ยยังพี่อ้อจีโน่นานาบ่าวว่าวินาบ่าวว่าสุราเรียเลยคัดเอาไปเมียเด็กเกษรีเลยมาหกอ่ะชุดต่อปุ่นอยู่ยองสังพี่อ้อนี่เด็กเด็กจะชุดจ้ารอเต้าเดียวยองสังพี่อ้อนี่เด็กเด็กลุลุจีเรียบร้อยอ่ะแต่จ้าบุเรอ่ะคุณเลยทุรอทุเรซาบลิซีสุเรตบอเน่กล้าบอกดีเนี่ยพี่อ้อจีอะซาเลซาปีเนี่ยปีจ้าอันนี้เกี่ยงหนูสาวชาวป่าลุบย้อมีเลย เชื่อใจต่อเลยมาได้เป็นยังตัวร่ะเปียโนต่อตัววัวเนี่ยโจฮีแต่งจิโร่เมนเป็นดูพยาบาลสิยานิจ่าเลยไอเนี่ยที่กันเนี่ยนัทกวนจังคุยแต่เฮาเด็กเป็นเชี่ยช่วยกูเต้ลูเมนพอลูชาเลยมีสุเร่ได้สาจะบังเลยสิเร่เลยไอเนี่ยก็อุตส่าห์สาวเนี่ยบอกเลยพยาบาลเลยสิเร่จะสิเร่ก็พอในมาตาเลย แม่เป็นลูกพยาจิโร่เจนายเมสุเร่สังสุเลชิบาตีเอจาริจามุมาโจโลบาสิเน่ดีเนียวเจ้าเตโซยโนจะคุโมจะคุเจ้าข้าพิมาอติอิชาเวตาจามุกลาโปดิยาชัยยากาทารุจะโนดีอินียาวลาจิมาโจกาวตากาวมีจุ่มยากุลายาวชาพุจิมพิบารีแต่จามาโจโลบาสิเน่ลายาวจิมฮอบา อีเมนโดติสานสกาจาวอีไทยเล่เจ้ายองเปียอายามยาเจ้าเกี่ยมาสีตาลุติสานสุเรย์เปลวเอพเช่เจ้าวัวเนมยี่หินีโตเช่าเตอแตนจียาโชจีสุดลุบยังตัวไปแต่เนกลาบุตรไทยอาชาเรย์เป่าจูเทนเนจวนเล่าชาเรย์จวนทางเจ้าเตียวรอเงาโจเนเชบิโยมาโตสมัตตัวชาเรย์ที่เป็นเขาเตปอมาเตียมยาชาเรย์ทำเมนจวนเนงาโจจะกาวา เต้าเต้จีสาลูกกอมีอาจจะกูรอเต้าเต้จีต้องมาตัวลูกโจดีอาบ่ทำไมในเจเนงาโจรอคุยนิมาจุ้ยไรเต้เจเนปจะสิบจะใช่เต็มไปรอมาจวยชาปงนอพเนจะเกรอมอสูตยาโตเช่าเสกะมาเจ้าปังสุเรสานสุเลสิบาเต้เลยใครโตเช่ามาขยันบุลูมาสิบาบุโตเสกะเจ้าขยันเรศวยเจ้าเสียมาลูบุสุเรมอสูสกะจินิยามาตดีรอทางเสียสิบุลูรับะ คุยนี่มาเย่สุสุชาชาทุกห้องไล่เด็ดเต้าเลยจ้ารอกล้าพูดดีอ่ะคุยนี่มาจีรวดวายเนี่ยเป่าจุดแทนไปอยู่ไล่เด้แม่มาเร่คุยนี่มาการอหน้ามือเด็ดเต้จะชูชูไปโลมีเจนจะคุยเรื่องอาญาป้ายาชะจ้าแต่เนี่ยคุยนี่มาชะเด็ดเนี่ยเป่าจุดเนี่ยเป่ายังอ่ะมียังลีพอไล่เด้มาจ้าวบุแล้วจะว่าละลงไปชี้เนี่ยมีด้วยเอาจุดเดียววอกันเนี่ยจีอัตว์ คุยนี่มากะสักเนี่ยก็ใกล้สุดรอมีจวดจีจะก้าวชาไล่เด้งาเสตาเราชี้เมทเน่ดิโลเน่จวดจวนจุยไล่คุยนี่มากะจะรู้ฮาวไล่ก็ลาบูดียาเมียงเป่าปีไล่เน่โมมันไว้เขมารอจวดเสกก้าวเราชาเร่ท่านเน่เบ้โจเสตมาปงเน่ท่านาเกเร่ท่านเจ้ามาเลอเน่ซองต้องเล่ก้าวโน่มีนี่เมทเทมาเร่ตัวจีไล่จ่ออเมอใจ จะปงเนี่ยมารอหน้าก้าวมีเนียวจุ้ยเลยแต่เนี่ยปงเนี่ยจุดเดียวเชนเลยอัดเต็มเต็มเท้าจุดเดียวรออีสุเชนเควมีมือปีโอตะไคร้จะเจนไรเดลูว่ารอจะรอเลยโมเรนสุรออัดเต็มปลายทำไมเนี่ยงาจอกรอกวนไปมียาวลูชาเรอีเจเจนเนี่ยมีปีมันน่าสาวรอแต่เป็นเอามาไปสร้างไรเดกล้าบอดีมีมือปีโอจุดเกณฑ์ชายอันนั้นอาจจะพี่ซูชาลูกยอลาบีกล้าบอดีจุดเดียวเชนเควลู อันนี้อะไรแต่สู้โจเกนทาร์กาวันนั้นตากรอมีนิวจุ้ยเลยดีใจส่วนเนาะฉันคุ้นหน้านาบียาเน่นี่สาวนาเน่จะขาดเทปโยไลเนาะเลี้ยงอาไปตาเราโตชามาเวลุจุ้ยเน่กล้าพูดดีพี่เลยอาจจะเลี้ยงเลยอันนี้ไงตาวารีสุรอลูว่าเล็กขึ้นเรื่อยๆเสียตัวไปแต่เน่แต่เป็นเอามาเป็นสิ่งมีประโยชน์มาเนี่ยตาวาเสียละบารีไม่เอ็มยังเนาะกางูทูลุทาร์ จ้าจะมาเกาเสียเลยจิ๋วจูบิโอมามีนี่พ่อชายเนี่ยจวกเกนิวสาวลุนี่เลยแต่ได้ท้าเนี่ยจ้าเลยอะมีตัวมีปองไอ้เบียวตัวมันมาติคุยนี่มาทุ่งเฮาเนี่ยแต่จ้ารอมาเล่นโนราฮะนี่เราสาวมาบอกแล้วว่ากล้าบอกดีทอดเอาทอดเอไปเบียวลมยันลมผิวชายจ้ากากูเนี่ยเนี่ยชายชายไอ้เบียวตัวเราอะคุณนี่เราสาวมีอะคุณมาเป็นโนเลยแต่เรามาคุยนี่มาห้องแต่จ้าลุนโนรา จุลวัฒน์มวยน้องมูซงซงชาวมาโนยน้องคับเป้จุ้ยมีปีโอยันแมงกูเพ่มาปีโอยันลองปวดเอ
Ari nao do, nyamma ngu ni taan ta cha pjan ta de. Kwe ni ma ngaro dho taan ji biyo hao ni liye. Da ne, kwe ni ma hao ne ni yao su su sai sai ji re. Ha, jo ken yao toa wa bi. Ba gao ni rong te zang kwa. Mi bo a mi ria le nyeng te sa piu lo. Do ne to biyo ma kien ha re. Jo ken o le ta song ta khu to. Da da wa da ga wa a ten kai chi ra. Kwe a le hao, a ta ken a le pu pu so ro. Tata waga le meye teye, swe lu lakao, bian lu lu lakao, kwe o tu amine, bian le shai lu atake o pji swe laine long cha le laito ra. Ha, tobi, puta kao mehi. Bebyo su su ne anama shiye pao du o swe biyo ma, puji ye u gao si o, chenye biyo ma sopa lo di laite. Puji ya ro, kalapo di miensi ao maave, nyeng te lu. Tegero te kao ne ya wun kwe ni ya puji ya, kalapo di ye joke nangu ya ro, te kao ne ya twa lu, Jogin o la swe ra, ari ma, kwe ni ma ne dwe bi ro, long la twi la re pshe, ee pyo ni re kala po di, no la ro, kala po di gang gang zan no, po ji de ka o ba, ati ya lai ta po, dike ro, akku ro, kala po di sin na mi re. Di ni a ga ro, do chao benji shi re, su re a che. Ari do chao benji re ga, lu du a shao pao ne ya, do ji mya me a dwe ma shi ta pa re, ni zan, do zan ne, Niya re ma ro tai gong zi gong, zi di gong niya ba wen zi ma, ni shi lam ya, ata alon zi ye a ben zi miu re ga, do chao ben ni ni ni, la da de lu su re. Do chao ben am ya zong, psa la da de a ben zi re ga, nyang ben, ganyan ben, zon ben, lepan ben, gogo ben, wabu wa ben ni psa li psa ta shi ba re. Ari ta ben zi re ya du lu lu chao bi yo ma, malay ma piu we ne titi zi psa ni ta de. Di bè nè gò rò, nyàng bè nè tà mè bàu lò, shì bè wà mìu rà rì lè dùyà tà bà rì. Arì a bè nè yò a zàng zàng zàng, kò lè nè a kà mà rò, a bè nè bè mè mè lè bè nè, mè mè jì pè lò dò wò wò nè, o hì bì yò mà, lù dè yàu nì tà mè gàng lò, nì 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 nì, pè yà rì a tà mìu nè, nì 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 tà bè nè, arì rò, dè bè nè kò lè nè dù gà, jì ngè jì rì nè, bè nè bì yò mà, sè zù mà dà wò gà nè mì lù lè zàng tà tà. Di lo abe myo re, o le lo kho ba re, di abe ne ya, lu re a tong piu ba ka kai ta de. Bia nao do, na ta be ne, tu lo lo nuan chao bi ro ma te re abe ngu su ba re. Di abe ngu ro na ta do, na ta be lo kho ra ba. Da cho chun bin zi ye so e, kou le lo bi do abe me, ni ya ga shui lo le me sha, ma lo le me ya, si ni jue ri ne sui le tuk tuk ma ma lo do, ta do wa na da cho wa. Ta lo ni ya ma, ni ya an nan piao da e ne kou te. Amin bian, jie nghe yi ne bian na re piu lo ma, ni ya ga shui lo ya re lo ti ya bu re. Tu za ra ga ro, do chao bian ne po ma, ngat tai te o du ya ke re. Dage shi ye so e le, ari ngat tai te ma, ngat amyu de, amade re shi ta pa re. Do chao bian ngat tai ka sha re, ngat u amade re ya mi kwen ne, ji ma chua lo le so shi re. Nya to a pian jo amyu de, so amyu de, te ngat amyu de re go ro, Do chao bian shi ya ngat tai de po ma ya da de. Kala le di ni yao kala po di yao yao jen. Do wo wo ne mi ye atan ni cha ya jen. Po trwa la re, te bian ji re li ma da bian ne. Lo ye ni ra go akku ma ave tari tha mi re. Pelo we pshe pshe, di ni ya ma, san la pi yo ma ni cha ye ma te no bu. A chay le shi ni ro ni ya piang ma ave pshe me lo. Dwi pi yo ma, kien tha re chwa ke ni yo. Atan pa la re tao ne o te lai de. Ari nao do. Po ati ba tau ne o te re. Bia nao do. Ba la re wensi salu re go lue bio. Do sa tini yao shri piang bu yan. Cha kwa la ke ba re. O nga jen ni san. Nga jen ni tau chi sen ma lo. Go ta nga li si pa lo. Pai ji go yi cha ra. Kala bo di ta chen go. Tan wa ji ne o he bio. So yin a. Nga pai go ten. Wa ta ya mi a dwe ma shi e tu ye li li si yo. San ta ba re. Kala bo di ye tan wa ji ne. He o lai de ta chen ta ngā, wā te yā mi a dwi, bē tēn tā lū tuā wā rūrī. Ta chen ta o jā yā rā nē, he padu rōng. Di lū lēn bī mī siā mā lū bābū, kālā bō tī mā kālā bō tī a tā mē sū rā, wā te yā tā yuā lō, a tī bē pshu pā rūrī. Prētā miā shē, a kū prētā miā gu rō, sā yī siā, siā pī bā mō shī tā tā rē, kālā bō tī nē pū tā kāo sū rē, wā tū rō sā lēng gu tēn sā pī gē rā pshu pā rī shē. Sā lēng bī rō mā, Siyā pīpā mūyē kālā pūtī nē nātā kwān jāng kwī tāhāng sūrē sālāng gūlē tēn sāpī tāng mā pīpāyīshī. Nātā kwān jāng kwī tāhāng
ตะเป็นเชยชวยกูติงลุเมนพอลุชาเลมีดิซาชัวกะลาโบติโรวาตยาชวากะตะจีสกาตะเงจาซาชูเลบาวาตยาชวากะอะเชซุซุบักกูรอโทบิฮาวไลเตคุยตะกาวเยอะตังโกอวีกะนี่จายาอะเยกูซูจิมาดีเนียกะรอณะแทกกวนจาวโลซูเรอะเช နထက်ကွမ်းကြောင်တော်ရဲမှာတော့မင်းပန်တူစီရောစီရှိပါတယ်ဒီစီရီစီဟာနှစ်ကာလကြာမျက်နာနဲ့အညီဟောင်းနွယ်ပြူကြာပျက်စီးနေပြီမှန်ပါတယ်ဒီပြူကြနေရဲ့ဖရာကြီးကိုတော့ခေအဆက်ဆက်ကသူနီးသူဟန်နဲ့ပြုတ်ပြန်ဖို့စူးစမ်းခဲ့တယ်ဒါပေမဲ့အောင်မြင်ခြင်းမရှိပါဘူးသူစန်းနာကမင်းပန်တူဖရာကြီးကိုပြုတ်ပြန်လို့တိစောက်ကြပေမဲ့ဖရာကြီးကထီးတော့ကိုအတက်မခံ အကြောင်းအမျိုးမျိုးနဲ့ပြိုကျပျက်စီးသွားတာပါတချို့ကတော့ဖရာကြီးရဲ့အောက်ခံမြေသားကပြော့ပြောင်းနေဆိုတော့မပြီးခင်အပေါ်ကအလေးတန်တွေကိုမခံနိုင်ဘူးလို့ဆိုရင်ထောင်ကိုကိုးဆယ်ပြည့်နှစ်ခန့်လောက်ကသာသနာပြုပုဂ္ဂိုလ်ကြီးတယောက်ဖြစ်တဲ့အဖိုးတန်ကိုရိုင်းငွေအားလူအားရွာသူရွာသားတွေစုပေါင်းကောင်းမှုနဲ့အဲ့ဒီမင်းပန်သူရှေဟောင်ဖရာကြီးကိုတော့ပြုပြင်တိစောက်ခဲ့တယ်ပြိုကျပျက်စီးနေတဲ
พยายามจะไม่บีซีขึ้นไปจอเลยแต่จริงๆอ๋อเหตุเป็นเพราะว่างเงินเปลี่ยวจากเป็นสีดำจริงๆแต่เจ้าโม่เสียพยายามจะเสร็จแล้วที่สาวเจ้ามาเปลี่ยวเป็นเนื้อชาไทยตาพยายามเอาตัวเจี๋ยห้องลองเปล่าเพื่อนเนี่ยทับหน้าใจบ่มาแต่ยังทบิโอเสียดตีลีจะสุดตาที่ท่าไหนเนี่ยจะลงมาโมยเนาะพยายามจะเอาตัวจีบเสียเนาะพูดเนี่ยมันก้าวมาบุพูดเนี่ยลูกก้าวลูกวายวันเปลี่ยวลูกสาวเกเร ที่เด็กคาร์โรพยายามเอาตัวไปว่าพยายามเลี้ยช่วยเอาตัวเว้นตั้งไปลงในบ้านเลยแต่เรื่องกูรักกันแล้วพอที่รู้ตัวรู้เรื่องภาษาสั้นสูสี่เรื่องจะหลาจ่ายพอเห็นกันเห็นจะอุปโภคบ้างรู้ตัวเป็นเชื่อมั่งยังนั่นจ่ายช่วยกูเจ้าดูผ่อนนายไหมที่ช่วยเรนเน่ที่เชื่อพยายามจะมองมันเป็นเสมาตาชาเมย์สุรีภาษายาสเวมา เปลวเพียบเชนเนี่ยเป่ามีอาสวากาเมียนบันดูอเมชีเย่เชิดโพมูจะอุเย่ดีท่ากูเกะเกเรเซียโกอะคุทัดจันเป็นประตูมาพิบยันลงมาจาระกาอัมมาเมโทเมียนบันดูเซดิจิอาพยายามเตะตัวเย่พยายามจะกาอเมียจายเมียนบันดูเซดิโลคอบาร์เอดีเซดิจิโอโรสิเคโนะว่าสักคนเนี่ยมาดีท่าเจมโฮว่าจะยาจวายเย่กันป้าอสโอมาดีท่าเกเรจานเน กันอยู่เรื่อยๆพยายามจะจุยาทับนาบิซิริโกฉันก็พยายามกงกุเลรินเน่ใจอยู่แก่ยาราทับนาบิซิริพิเศษช่วยงูจับแต่ปัจจัยมีอะไรก็มีอะไรล้นเน่หนัวเลนเน่สลิซิจิจิใจอยู่ยาเรลุสุเร่เดี๋ยวบิซิริโกรอฉันก็พยายามจะสิ้นเน่พยายามกงบอกกูปูสาวโนมูลาทับนาเรโกเปลี่ยนเลยเทดเวบีอากูว่าจะอาชีพมาพยายามเดจ่าย ที่นี่ยามารอพยายามจะไปดูมาพิเศษเจ้าลุ่มยาบุเจ้าไล่เจ้าไล่เน่อากูทัดใจพยายามเอาตัวอาจารย์เมย์ที่ชี้นี่ลงมาที่พยายามที่ชี้เนี่ยเนี่ยว่าจะยาอยู่อาสุรากาคุยจะหาเล่าไปกว่าเลยท่าเจ้าโมนัทเชกุญแจคุยจะหาสูบิโอเขาว่าต้องมาด่าว่าไอ้นัทเชกุญแจกงโง่อากูขามารอพยายามกงลุ่มเล็กคอเลยว่าจะยามยังการในคุยทัวร์ นัทเชกุญแจกูเพียบีอันเนี่ยซีซันนี้เช้าเงี้ยเลยจะคุยชิบารีอะไรเช้าเงี้ยพยายามจะเย่เชิญรองเชิงอุปโลซีซันนี้อะไรเช้าเงี้ยก็เลี้ยวนัทเชกุญแจเช้าโลว่าจะยังต่อรีคอบารีนานาบ่าวอะไรเชื่อโลชงเนี่ยแต่ชัวที่พยายามจะเนี่ยสั่งโลชงจิมูเรชิบารีอะไรยงจิมูเรียพยายามจะเย่อดีกาพูดเดนจะต่อมือรอจะชัวกูรอมาต่อมาเรื่องตัวจะชัวโคอยู่ตัวละ อะไรจะต่อมือรอรีพยายามจะทับหน้าใจอาจารย์เปลี่ยนเลยไปรอมาเยาว์ชิมมาตาเลยพยายามจะสั่งเลยไปรอพิบยันนายไหมพยายามจะได้สายชาแต่เป็นเชื่อมั่งยังนั่นทางเกเรอพูดแต่เช่นนั้นเป็นสิรินเนจะต่อมือรอรีเจ้าชินีปาตีเลยที่เป็นสิริโกเปลี่ยนเลยพ่อทบิโอมาพยายามจะทับหน้าใจอาจารย์เทพิโซยันอ๋อพยายามจะให้เขาลองจีบเชลโลเนียทับหน้าใจกันตัวลูลูไปตัวละ จามาตาพยายามจะเปลี่ยนเลยที่เศร้าหน่อยไหมช่วยยาวหน่อยด้วยด้วยลูกว่าจะอยากเป้าเว้นเจ้าจะเปลี่ยนมาจากสิการเลยไหมเชื่อไหมน้องมีว่าจะอยากตาจีจะอยากพิจารณาแต่กูจะจะอยู่เฉยๆไปอุ้มยามมากะสายตัวเปลี่ยนไปเลยอะคุณเลยไป
Loga wa diya lenta shama turon si ni vi, paskariya utahu, di swe lu. Dowen ta samita su ne, achata saka tawa shiye turi, wena ne bubao lu, paya ji chao. Hwa chao liu piubyan biyo, dai chao pjane di sa lu dan tari. Dabjan o, paya jiye prawa o dwe ma. She lu ji tu mare sao lop ke chare, dao bai popo ji nana. Nagayong payane, acha asao ne goro, mimiro tanai damya laya moment bien sen cha, ludan cha ra rego duyare soro, wanda piti le pteya bare. Aku na ta guan chao go shen le lo. Shripti ta amma thong sa te ya guan apsene, acho ne ya rego lune e ne, shakwa te ma le di sao tabi babi. Wa da ya te se shen le en sao ma, le ya ba ma pao lo tare, gongre le ma zi ya, Payaji e bhiga babi twatware, shripti ta tan chao pen kwe go pe le, udaho dwala nai ke bare. Chano dore ya salai jo, gala bo di ya ro, wa di am ya ga na ta guan chao chao adre, le da zi bai ta pongo adong piu lo, wenyao ke bare. Gala bo di la zin ka ro nga, amma tong sa te ya kwa le ma po di. Gongre le ma ji le pao lo jim shi di. Wa te ya ne, lo ga, sa tui pao lo ta re nai lo ga te ya le ma ji le ma po di. Do na na, guen kong kong le pya ba re. Paya ngou do ji ne, paya gong ni ya ka wu wi ga lan bi yo ma du ya re. Da jau mo, ga la po di ya, lo ta ga le gu le bo ma, ka na den lo, na ta guen jau chao a dren, paya shen go u dai ka do re. An ni ka ting, bi ka ting, gen yin chen da, shi ya ba lo yi shen paya. Gala bo di ya, dodo we su tau na di niya ma ro, gala bo di basa ka, taong gane twa lo la isha na ga ro, ba wang zingu bian na dwa re. Zino wa isha go, lo ngan da po isha ni chai ta lo tau de. Di isha tau biyo mi du du u da yao go ma, do ka yao ma lo ke bu. I man do ta sa sa ka jao, shen ni na lo ngan kai ngan isim di lo, ngā ta baso miya popo miya miya yao, tau bai popo ji ya jishu sao shao ba zi ta ha. Gala bo di, dao mai popo jiu tain te biro, chao ngay adre ya, le go da chi ibi lo ka la re, paap chalo le ro mati. Gala bo di say di po pa dwara amma me. Do awe, dao awe, da le thong sa chakku go piu lo la ya re so ro, say le po pa dwara jima. Gwem piang go piya tan tai ka la le nu e ga ro e sa lo, gala bo di o, amma bi dwara ya ba re. Di chao wa ro, shi da chen so e no, chao ne ma jiri ya pi shan ni da da. She zang e chen zong e chao ne ma she sa tuan ta te ta zang mo gala bo di e dwa ta ye go a po biu bi chao de go huen yao ba re. Eri nao do, cha ye go ta ka a go lo leo mye po shao bian biyo song ya bian ma re. Da ye ne, bai miyo biyo cha ye ne bian lai te mye te ma lo say shi tai sing bi na bi lo lo ga me sha. Ma ne, Chao yin su ra kha ta be, she jen ni rong na chao ne ma shi ba me, she jang dwa ro chao ne ma shun no ni be jen ni da bo, a de miya miya cha miya miya, di miya jen liya ma shi, a ku shi ba me do ni cha ma shi ro bu. Da ka rong a, gala bo di, mu mu ne, di na ta kwen chao chao shao pu re, a ku lu be shi a jen ni, bai li miyo bi yo se ne lai da. Chao pa wao shao ta ne, ho pa ka ne di pa ka bai di u jo chi bi yo, bai dan ta re, She da biya ne, chao ne o shi ri ga. Chao miya ne bie nyi nya ni yao, ka jen jen li da de. Da ye nyi doa ro chao ne ma, she ga yi lu. She yi ni rong ten lu ta re bai go tei ne. She yi za ne chao ne a bian tue biyo, miya bao go e shao bian ne. Nga be ya ya me ya ya, she ne a du la biyo, she ne a du bian ne. Gan gao chao ma ya no, da ye ne lai la re nga ji nga gao ne mi da de. Gan ma gao ya no, bai ji yo bi akon ji ne bie ya da de. Balo we pse pse. Gala bo diya, bai dan biya ne mu mu ne, li bo ma ee dwa ra. Do mu bi lo zi lai do, chao ne ma zi lo wa ma shi yo, chao gan sa ma ro. To wa sai biyo zhen na ta re gala bo diye, li da zin be, shun no ne bo ma dan biyo zan ge re, chao bai biyo ma, cha lo ta re, bai diya le dan lan zi, bai te ma ro, nga so lo nga zi ya me shi ya ba. Diyo bai go bian yo de, li re ya, Ground zai biyo ne sen ne, bai gu ro, nyo zhong biyo ke ya kese pyo yu wa re, eri ro, du ti ne ta re, tira ao ma jwa si yuwa si, ka biyo biyo aya dhuko ne mi ya, he, blow dok, di ba ro shin yin ta ye, ji zan, zhang zaka a zhang gao, di lai ba ro shin yin ta ye,
俺们要为第六包那英国边路啊，陪路么嘞？俺啥人没比一表内啊，陪俺也么嘞？多的也不，白内里边把拉路，里要白个口语不要先我唱那段唱给咯，就不露露么嘞？到了山内么，路大路大，太山内啊啦，先面太长内，先段内，英国边么要真实的啊，不内啊啦，先悄悄摸摸英边要么，先唱来呐。到了到了，先面太山内罗内，英妈为他们才到。 就讲为谁特别有小美，大个嘞，而且打破我嘴皮，露出什么么啥啥，听你说，找他们么啥呢？俺嘞老这边好久变破嘛，现在大不是那谁要你个老婆的呀，伢个这个，个老婆的，你也嘛让俺们家男人，这是个阿伯表的爹，这长这长的，俺老男人也露着点眉毛，俺也真有没呀也真有。 毛叔叔啊，来看大伯，现在慢慢伢人啊，心怒怒好怒怒呢，现在白差伢啦，天明真呢，白管没养老，别不没来伢叔啊，没钱嘛没伢苗，这看这看咋着？俺后生啊，我们老天嘛，明年白生呢，白天嘛，别差来不没，俺得差白得差皮喽，满城呢白城来的看苗嘞，是吧？对嘞，阿里罗，个老婆的毛毛呢？ 拜过小朋友，一场真的呀，个老看喽，老怪小皮白的，家里个生意大么地不？俺那边拉路嘛，俺不摆喏。谁母内路俺们伢啦，俺母也是俺伢嘛不？俺老太生完啥上过啥嘞？今年伢嘛，俺身边别的场真的伢嘛，俺身边老婆嘛，谁嘛么过啦？谁阿哥那伢啦嘞？谁的老几把老太说喏，走都把那到啥么嘞？到嘛到家庭好铺喏，当俺那得明年算了，先拆掉哦。 听了表里有个老婆的呀，那不拿你那样咋样喽？老太的是个咋个么咋子么？咱呢，谁的呀？俺们家呢，说那样俺若样拍卖了送不得，都要吃点阿妈多呢嘞。俺们都吃饱没？他讲么？谁人打么输样喽？给俺们都如意，俺也没那块的装备咯，都收不下呢。里的也没那块的，别说别了嘛，白个礼包变真呢。 个老婆的呀，个大哥，庙内要再不要嘛？朝内呀，弄内有事呢。阿里闹着，那天呀没那块呢，弄太好了，人老得给都偷偷不要嘛，个个真呢，好吧？我们都记住哩，谁真呢？来吧，来不要，弄内问你啦。个老婆的弄内庙内的，我们都有哩，没那块呢，帅哥哥不要，只讲没得讲朋友嘞，我们都有呀。 格拉布的也没那夸张嘞嘛，年年不要嘛，嘎个呢，嘎个呢，巴拉拉，哦，格拉布的，农业的个阿哥让买呢，土个不要嘛，盆来呢，格拉布地巴拉，对哟，是人打表没？过不掉嘞，那天俺多少不落皮不要，那太贵，涨潮的呀，俺们有的盆来慢慢地吧不，阿刚几落来谁刚要啊不？今天这个山坡铺拢大呗。 哎，老表嫂表，格拉布的表呢？就说你欧嘛，阿哥来格拉布的那车管张昌泰个，少年别人说，把你追了半个月下的来说啊，格拉布的么追着跑，张白婆婆又说，我带被大为，都这个龙啊来塞了的呀，包包了，这单说呢，今年来新人打，你当到底啊，给我欧没？第一场话呗，格拉布的表说你啦，哈，总东西都走嘛啦。 格拉布的呀，都那么那么干嘛？这也也没有啦嘞。这东西哦，管他哎呀，这嘞，这种东西哦，里内水不要就上面刷药用咯，快餐水票都没，硬件看来刚刚也没。哎，你嘛周边的，真看见有看别不要嘛？这灯笼快餐水不要开没？太高嘛呗？总说了，差这不错啊，来给我嘞。灯笼子也变把大，把包罗，三面变出奶奶罗追嘞。 今年呀，都要摆出来么？说，谁也包你也破个来，没有来包来呢？谁包嘛？可啥路？这车的车多，人呢？干啥嘞？摆康左边，整个呢，偏个呢，撇撇呢呀？白天嘛，俺们呢呀，对差的老板，没家去嘛？对，线路，谁以前要做没？而且前说呀，喏，摆个水电不要嘛？谁家呢？住，你包得要路，别出呀没？ 这路出现嘛，谁人嘛，别个不露苗不要扒拉的，种种几个把山药不要，里内不必要嘛，吃没必要嘛，那个些谁呢？送不要，刷药落看没，格拉布的对嘞，好表演上演，把药铺请到这边。
ตอนนี้ก็ลาบดีอะตัวเลี้ยวกันสักกูสวยเปียกกันเลยเดไอ้หน้าจอเชียร์ไปกูเสียชีชีท้าบีเลี้ยบกูสวยเปียกมาเจน่ะจีสันดีจะเข้าดอกก็ลาบดีกันเขาเนี่ยเปียกไหมไปพูดพูดเนี่ยงดันจะเข้าไปเที่ยวมาลานี่นี่เลยอะเช่นอะไรคนไปตาลาชิเมงดันจีจะเข้ามองมินจีตางดันจีอะไปเนี่ยสุดท้ายนี่เนี่ยสรุปจะโดนเลี้ยงกันทารีปงเม นี่เนี่ยพะจีฮาบิโอมาภาษาจีอาภาษีภาษาลงนี่ดีละท่านเนี่ยเป็นลีบมาอัตเต็มปาลาเร่จะลงทุนไม่เนี่ยตัวอัพเดชเชมจะไล่เตะจะลงมาห้อยเนาะลีบวันนี้รู้อันนี้พี่ออกมาตัวรอเนี่ยโชว์งดันจีสุรอกาวันเลยจีเร่ตัวยาเก่าจีอันนี้อันมีอัตยาลุดยันนี่ปาลาชีเร่แต่เรามาดีกว่าอย่างลีบมาจะเจริญปีออกมาเนี่ยนะก็ลาบดีอ่ะลีเนี่ยมันเล่มกันอ่ะเจริญหลังนั่นเร่วงสุรอัตเต็มจ้าเร่ กล้าบดีเที่ยวไปอ่ะอาจารย์ลายจีไล่จ่อยังลงอบอยู่ด้วยล่ะฮะพากันอยู่งานนี้อุตส่าห์ติดดมมาด่าเนี่ยจะมีอุปสรรคอะไรบ้างล่ะกล้าบดีเปียวๆสุดๆในตู้เล็กๆก็จะลงทุนไม่โง่แค่เดินๆสักการ์ปีออกมาจะเข่งอาจจนจงจีลุ่มย่อปีออกไล่ปลาลายแต่ตัววันจิ้วใส่ใจจีออกล่ะมีเจ้าอยู่ก็เนี่ยอาการยิ่งมาไม่ค่อยด่าเพราะว่าเป็นลูกที่นี่อาชอบล่ะรับมาเลย ตัวกะลาโพดีโอเชมุบอัตเตเมลาลีเนียเชไปยังงากะลาโพดีตีได้เสียเหรอลูเตกาวไปคุยไปยอมมามีโชว์ถ่ายถ่ายเนี่ยน้องๆเสียไหมชาวจ้าโพดีกว่ากะลาโพดีอ่ะพี่ตามพี่รัตุจะโกลงว่าจะได้หนีจะเพียงเพียงท่าละก็โกโก้เลยอ้ารอดเจ้ามาเลยเทเลนโซยังเสียเดียวเลยจ้าละเลยเจ้าว่ารอกะลาโพดีไปเทมามีลูกเนี่ยงาแดนจิวซาตาโพ แต่ตรงนั้นเราเห็นสังเบียวมาปาลูลายจีมาลายมีเจ้าจะเข้ามาอาการว่าเลยจีตัวเก็บบาปีอ่ะมุยามายาเลยมีอาจจะไปเสียใจในไล่บาปีอ่ะตัวเองเสียมยันในยาเงาแดนจีโอซาตาวามอยู่ปุ๊บเช้ามีเจ้าแม่เชื่อไปอันนี้ไม่ใช่เรื่องแต่ตรงนี้จะจงรู้แม่เนี่ยยังต้องสอนในไล่บาลาระเงาแดนจีอะไรมีเจ้าจีเองก็เจ้ารู้มีอาจจะอันนี้นั่นเท่ากันเจ้าเช้าเกิดตัว เว้นไปเจียก้าแม่เมียวเล่นเมนกะลาโพดีไปอัดด้วยเว้นมีจัตตาพิจารณาไปกะลาโพดีไปกูชอบไปยอมมาเงาแดนจิโอพันสีไรเดแต่ลองโทรไม่เนี่ยโทรไปไรเดมีเจ้าอย่างเจ้าเดสุรอเสียไปไรเงาแดนจิอัจจกะกะลาโพดีเลสามีตัวรอรับบ่ที่เราตัวเนี่ยยาตัวเรมีเจ้าอย่างยิ่งแต่เนี่ยก้าก้างทางละระไปเราตัวยาจีมาเลยภาษาจีอุเพียไปยอ กลาโพดีเลี้ยงสิ่งเอาตัวละรอละเลี้ยงลูกยอว่าสาบจะไม่เก่งตัวเองมีจิ๋วรอเชียบเป็นปอมาวงกันในใช้ไรเด็กขามารอกลาโพดีเลี้ยงลูกชัวร์ตัวเองจีมาลายลายลงจะอยากเวกรอทูบิโอกลาโพดีเลี้ยงใช่เด็กจานเอเวเลียปักขันลุยตะเกียบตัวเชียบไปอยู่ตัวข้าวลูกเล่าช้าเชียบเป็นจีมาริยากลาโพดีเลี้ยงปอมวันจะอัดชัวร์ปอลู กล้าพูดยาสิ่งก็เท่เนี่ยเลี้ยบมาไม่ได้ยาลูกภาษาจีฮาบิโอมาเช่นกันหลายมีจังจีเนี่ยลูกเนี่ยภาษาจีก็รอจะลงทุนไม่จีเนี่ยทุ่ยใส่ผมเช่นเนี่ยอาจารย์จะพักกันเลยลูกเด็กเอาเนื้อเข้าไปบิโอมีชูเรนยามาต้องบิโอจะมาจิวจะเจ็บปานยังไกลท่าระบะที่เนี่ยมารอจีมาลายไล่ปมมือจ้ากล้าพูดยาลีกา เสียบยังเอามาลูบยังโลน่าจะตัวยาเต็มมาลายมีจีเนลิงอาเชสดายเส้นบีโอใช่ยังนอเพลย์เลยมั้ยเลยกล้าบดีเลยก็บางเป็นในท่าโลเสียบยังมารอเนี่ยมีตัวยามาวะที่รอมากล้าบดีงายอยู่ยอเลี้ยวเลื่อนเส้นไปมีจังยาภาษาเทวชาวอะไรไหมมาเลยเจ็บอยู่อะไรว่าแต่ยามีอาจจะมารอจะเล่าส่วนยามชิบุอะคือว่าเจนเลยเจนช่างกันลิงสุรอันนี้ก็รอช่างเต็มมือมาเลยบุ ถ้าเป็นแม่ตัวเด็กก็ได้ยารอแม่เก่งที่จะเข้ามารอกล้าบดีพยายามจะไปเช่นเดียวกันเตะเธอสู้เรื่อยไปก็รอกล้าบดีเช่นสายด้วยใจยามาบ้ามีเจ้าอยากตัวยาภาษาก็สวนกองพ่นโลอามีเนี่ยเชื่อใจเนี่ยใช่เจ้าตาเช้าล้วนเนี่ยมีเราเนี่ยกล้าบดีใส่ใจมีเจ้าอยากตัวยาใจก็เดียวใส่ใจไปยอมมาพ่นมาเลยกล้าบดีอยู่สิงคโปร์งาสาวปีมาลามาเปียวละ โบดีสุรเกาตีปีรอสุรเดบอเลี้ยวชาวเนียงกันจิวมีเจ้ายามยาสาวอีทูโลพี่นี่ตละเที่ยงมาจะป่าวตัวเอสวนกงหาทารีปัสจีสียาตยิริยาตมยามยาจ้าโลอเตเทชินจงเสียห้ากังโบดี
เมื่อพนักงานจิ๋วเชื่อใจจุ้ยเลยจ้ะไม่จุ้ยไม่ชอบจะยังมาพบผู้เชี่ยวชาญจะช่วยเลยใส่เทมารอเทน่าลารมันตีอันนี้ยังจ้าเลยเลี้ยงอันนี้ด้วยแต่เย็นๆในตีสองเนี่ยงานจิ๋วเชี่ยวชาญเลยเช่นแต่สองจะยังก็เอาไปเปลี่ยนในตลอดมีเจ้าอยู่เจ้าอยู่ใช่แล้วมือเจ้าดีแต่ในเวจานี่ไอ้ดูเลยแบบเชื่อผู้เอ็มจะรู้มางามมาไปเช่นยังต่างเอาเอ็มวันเนี่ยใช่ไหมก็ลาบดีด้วยเลย อ๋อก็ลาบดีใส่กุหลาบเดินทางเลยจ้ะมาเดินลุ่มยาวเลยเช่นยังต่อตัวเยาว์ว่าตัวตัวตาสองเชี่ยสองเงี้ยเชียวเช่นยังต่ออายุยืนเอากระลาบดีแล้วว่ามาแค่ไหนมูชาบิตางาจิวและสองชอมาแค่ไหนมูดีงาอยู่เปียบิโยมาเช่นยังต่อมีน่ารู้ว่ามาท่านเนี่ยเป็นไรเปล่าบิโยลุ่นเนี่ยเลยบ่มาแต่ดีจีจีชาบิโยมาใจเย็นลูเว็บเป็นละก้าจะลองทุ่มไม่เอาไกลเนี่ยยาเป็นละก้า ดาวสูจจอจอชินีเว้นเลยไปอัตวัตถลายจะมาจิ้วจิจิปานี่เอาไกลเนี่ยแม่มาเรียมีจ้าวจี้อาทัวร์ไลเมสเวนอมีจ้าวเย็บเสื้อกุ้งไม่เน้นแล้วเท่าไหมอันนี้เราจอดลูเตกามยาสาวมีแต่จูเรียมาต้องจูเรลองสว่าอัตวัตถลายจะมาจีเนี่ยมีจ้าวไปไม่เปล่าโน่เข้าไปไม่รู้สิทธิ์ยังไม่ได้เกล้าเหตุฮอลลีเมลเดทายโจจี้อาแต่สู้ว่าโจกว่า ดีแล้วที่อาจารย์สอนเนี่ยจานเนี่ยมีแต่จุเรียนมาต้องจุเรียนจังมาลูเตยบางอย่างสอนเราเนี่ยเสียแต่นานเนี่ยเก้าอย่างโมยาชาวปูเป็นเนี่ยจังมาจีไม่ยอมเงี้ยยาวแต่ใครปูเป็นไหมปูดีเหี้ยกะลาปูดีลาบีกะลาปูดีเปียวเปียวสูสูเนี่ยมันเดินไปยานเนี่ยสิ่งกูเจเนี่ยอะไรน่าจะไม่มีแถวไกลสวยบุอายุลานเนี่ยมีจาวอยู่ทุกเขาแต่เฉพาะ อันเดิมเจเนตโกโลผู้ชิงจะตัวเบียวเอออะไรอาเปียบอยู่ลายลูกกะลาบดีเทเนไปรู้เว็บเชื่อกะลาบดีจ้ะสิ่งเด็ดจะจวาลายมาได้จวาลุยอคันไหนป่ามล่ะลูเตียวมีแต่จูเรนยามาลุยรามาพอจ้ะจอยงใจยงมีมาล่ะจอยงท่านี่เล่ากันนิวแต่สุวรรณเนี่ยทุ่งสายเบียวมีบ่งเนี่ยทุ่งเทกันเทียร่ามีตาตีตัวเลยลูเตียวอุกาคนเนี่ยจะมาส่งเนี่ยสวัสดีเนี่ย ดีใจยังไงไอ้โจ้สานารีโอแต่สามจะเข้าจูเร่รู้ว่าจะไอ้โจ้ไปสานารีโอตัวกันทายจะมาจีเนี่ยเข้าเทปีโอพี่อาพี่อามีชัวร์ไหมไอ้โจ้พี่อาลูจะเนี่ยตัวเรโก้พี่อาอุลิเลวเทปีเลยแต่จะว่ามีบ้าอ่ะพ่อพารีไอ้โจ้พี่อาเรโก้แต่ยุคการพี่อามาเสียบปงลิลลูลูเอ็งคันเนี่ยมาปูซอร์เลยเอาสามจะสิงโตบ้านเรลูจงเนี่ย พยานในตะไคร้เนี่ยชาลูปูซอร์เรสโรในได้กุตัวยาเร่ที่ลุ่มลุ่มอยู่รอจอยงตัดตีเนี่ยเราไม่เล่าไหนมูกล้าบอกที่เย่ไม่ไม่อายุพี่เอาตั้งแต่เลยยาวลุ่มลุ่มปีมาพี่ไม่ไม่เจสุริยาจีนลุ่มลุ่มตัวเดียที่สั่งลงมาโกมูอันนี้นั่นตู้กูกระโดดลุยยาวลุ่มตัวยาอายุพี่เลวเสียดีเลยลุ่มปีอ่ะจันโรมิตาสุกุ้งเกจันลุ่มปะจันโรมิตาสุฉันฉันตาเนี่ยไม่เจสุริสีดำกางอยู่ปีอ่ะจันยัยเต็มปีกีระ อเมจิสุลงจีบาเบียบยาที่ลมจะตายยาคันเนตั้งช่างจีว่าก็เจ้าเสียจีอุเทวันลบปกุริอัจจวะที่จะมาโยกต้องจูบีโอมาอายุพี่ตั้งแต่ยาวลุลบีเกียร์เลยแม่มาเลยจูดอจูบีเรลุบโยยามาลาบีบ่าวมาตีขึ้นมาเจ้าวันจีปอนสวาบิวสุจุยมวยเกเรอเบียนตีโรเลอายุพี่เอ็งคันเนมาช้าบีโอพยานลูกกุ้งเกเรท้าเจ้ามู เจ้าเสียจีมีตาสุเยสีวายะตันนี่จะช้าจูจัลลาระตุสนิพจะเตตุเยจูพยาลงงานดาวมะกะว่าจันนี่เรเป็นเลนตัวเราช่างเวทเชอาเชตันนี่จะช้าสีวายจัดเดลูนายจันไหนเนี่ยมีบายะคงเจสุลูกพี่ว่ามาจิโลกิสามโยเรมาอาคาเจงเวทจะพยาจะเชื่อมามาจูเวเน่เสดนาตันเน่โลกายเน่เนียมาจะมาจิโออะต้องจูเร อากูจะมาจีเนี่ยดีไม่กูรอกลายเป็นมีเจ้าเห็นสายโบอสันเต็มเจเน่ดีจะมาจีอสวนกูรอดีมีเจ้าจีอากูชัดเจนแหล่งเงินที่อารมณ์มาโบดีว่าจะยาชัวมารอเงาโมยสุเรมีเจ้าจีมิวเป็นเลยว่าเราเมาแต่ยาในเชิงคบิโอมาเหมือนมิวชายเนียดีมีเจ้าเล่าส่วนนอกกลาบดีปามูสยาชิลุรองอสวนทบิโอมา อาจจะเป็นเพื่อเด็กสุวาเยอายุจะไม่เนี่ยทั้งหลายจะมาจีโอไก่เมียวลูมีเจ้าสู้กูรอตัวเต็มบ่อาจจะไรเดียวชีวิตเขาเท่านี้มีเจ้าจีอาวงกันในอันนี้อันดูเชื่อกูงูสู้ตัวไปตัวมีจีเนี่ยเชื่อเพียงโอ้โหตายจีบีโอใช้ไรเจอันต่างอ่ะเป้าหมายจะมาสุญญ์ตัวเลยมีเจ้าจีกูรอใจกว่าจะมีพยองตัวเลยปองเนี่ยจูเลย
กล้าพูดยาเนี่ยมีอะไรไม่จำจริงตู้สิวรอเชงอบีลาเรลุทเนี่ยแต่เนี่ยไม่เนี่ยจำจะเจ็บปานเนี่ยเอาการบีโอมาเชื่อเชื่อมจะจำมาเข้าไปในสายจีราล่าสันใจยังแรงอ่ะจะเข้าใจตัวเดียบบ่เชื่อเชื่อมาบาสุบามาไม่ตุยยาโรบุทุสันส่วนเนี่ยไม่จำจีเปล่ากวยตัวเลยไอ้ชาวจีมาเชื่อเชื่อเรื่องก็รอเชื่อใจเฉยสุรอ ตัวยาเคนว่าซีซันลายาสิวเตยเจนเนี่ยเปลี่ยนไปอยู่มาซีซันสามชั่วเลยเชฟยังอ่ะปกติยังตลกเฟซี่เนี่ยเชงอ่ะเลยไปอยู่มีดีเราชอบมุมมาไม่ตุยอ่ะบุมีเจ้าอยากทบทวนเรื่องปมเองกล้าพูดที่อยู่เจ้ารู้เวลาเชฟเจ้าเราไปเจ้ารู้เวลาจะคุกรอจะคุกไปแต่เจ้ากล้าพูดที่อ่ะคุมาไปเต็มอยู่จะเช่ช่างไหนโน่เลยแต่เนี่ยเลทยาไม่เนี่ยจ้ากูรู้ชอบไปอยู่รอจะกูสักกันในก้าวไกลเนี่ย ไอ้เราจ่อจ่ายเนี่ยจูเช่าอัตรีไม่เป่าเสียงกูอาตอนไปอยู่มาหล่อรอละเสียใจด้วยไม่รู้เลยเช่าเนี่ยมาตั้งใจไปอยู่เจนี่แกมาเช่นยังได้ยังเดินจากเอาด้วยเจ้าตะกุพันในทั่วไปอยู่ไม่เสียว่าแต่ยาชอบเปลี่ยนร่างแกไปที่กล้าพูดที่อารอณทักกวนจังช่างวันนี้อัตวะว่าจะไม่เปลี่ยนกูอาชอบแต่ยังเทตุตุลีเปลี่ยวสูรุนี่มีพารอเลยประเดี๋ยวเช่ อากูประเดี๋ยวเช่ารอเสียบีเป็นโมเยกล้าพูดดีเนี่ยนัทกวนจังคุยจะหาสุริสันลังกูเดินสบีกันเอาไปเชื่อไปเช่ประเดี๋ยวเช่สันลังพี่รอเสียบีเป็นโมเยตาทารีกล้าพูดดีเนี่ยงาจะไล่สุริสันลังกูเลยเดินสบีตามมาเชื่อไปเช่โมตันลีตันจับยันนอตานมาขี้ตานมาขี้เมาโนว่าจะยามเหยียบมาเลยเฮ้ยงาเรียบบ่ โบแต่ลีแต่จ้าเรามากล้าพูดดีเปล่าลูกปูไล่เจนนี่หนุ่ยจะคู่เราปูจ้ากวยลูกมาเจ้าปูเบียนล้อเน่แต่เราปูเบียนล้อเน่ข้างโซยเนาะงาชาวบ่มาเลยปูว่าแต่ยามเหยียบเจนเนี่ยมางาเรก้าเจ็บยังเงียบเปล่าเปล่ากงมาเลยอ๋อตู้โซนี่จ้าแต่เจนเนี่ยก้าโอ้งาเจนนี่สังงาเจนนี่เอ้เฮ้ตามเจ้าอุมาลาไปจิโอชิช่างกาสุรากุเลมาสูนัยเนาะ แต่เราที่ผู้เป็นนายหน่วยเจนเนงเจนเนงเจนเนว่าแต่ยามยี่อาจจะมาไม่เสร็จเนาะงาเดงงาหมอนลีเรียบเปล่ากงมีที่รอไปแต่มาพูดที่อาจจะใช้สารลมลมไม่ใช่แล้วตอนเราไปกูมาสวยอ่ะเอาชอบพูดนี่แหละเอ้ยใช่จำบ่มาอาจจะอนาเจมเปียนเอาจอติงท้าไว้แม่เนกล้าพูดดีมีเจมมาเสียมเสียดการอจะลานีบ้านชีบีเจตเซนเนจูดอจะไล่นัทเชกวน จังปะกูจะไล่เนี่ยมิวมิวแล้วกันซาตานี่อะไรบ้างดีจังเลยยิ่งยังกงมาสิลูกกล้าพูดที่สุดเจ้าเนี่ยฮะอากูโมตันลีตานี่เอาใจยาวีดีรอกล้าพูดที่จะรบอยู่เลยจะลานีบางคำจะทากเกลี่ยไปเดียวเปลี่ยนเลยไปอ๋อเสียยามีพาร์เนียมาพามีอาจจะสวยมีเนียนี่อะไรกูไปจู่เต้นเนี่ยเปลี่ยนทุ่มไหมจีจีมามาจะสีเนียสวยเนาะกล้าพูดที่มันเลวจะพูกันนะปะกะ ไปเต็มจะเนี่ยอุโพทัวร์อะไรมาอุโพทัวร์เราไปเปลี่ยนไปเสะไปกว่าพอเรนี่มาหนึ่งเมจิเอตัวจ้าจ้ามัวอุโพทัวร์อารมณ์แบบเนี่ยหน่วยหน่วยมูมูสาวสาวไปรู้อะไรไหมเพื่อไปเปลี่ยนตัวไปพาตัวเรนี่สิการในตัวเดอทุกทีตัวยาตมีโชอีจ้าเลยไปตมาลุงเอเลยตมาเรปูโมสิการมาเลยโชอีอารอหนึ่งเมนี่เลยเอาเงินพิพิวชั่วโชเลยเป็นยาอีเชงอะไรคิดดูมั่ว จะกระโดดเป็นยาหน้าส่งในจังตัวยามาสาวอธิการบ้าตาไอ้ชาติยูเรสโรชัชชาชาเย็นเย็นเจเจตึงตึงมุ้ยมุ้ยพอพอยูเรสสิเลยตัวยาพากย์เลยยาอาจารย์เมย์ไปจะลงอุตตะเยเย็บเชี่ยวโลพิวเปลี่ยนโมมันในเนตัวไม่มีกูงากับเป็นยาจับปลาล้านสุเลยแม่มาหน้าเท้าหน้าในจะจำยูเลมาสิไอ้ไปผ่าไปทัวร์เอลโก้เราไปยอมมาดีลบเป็นยาเรตในเนลูกแค่ยูทาร์เรตุเล ไปแต่มาเรียตาแต่ไม่ได้สุราเจ้าสายไม่ยากเนาะใช่ไม่ยุ่ยลาบีไม่ตัวตัดตัวยาโรเต็มไปแต่เด็ดท่าเจ้าชัวร์เรามากลียอลูจิโออาลงอ่ะชอบอีสวยเนาะชิจาราบ่อทุกทีอ่ะก็ลาบูดีโอโลมีตาซูมิโอโกโบบิโอมาชอบอีอาเซตนาทารีก็ลาบูดีอ่ะทุกทีส่งแต่มีปุซูมาส่งยังเลยไอ้ยังกูมาตัวเล็กชิจาราเก่ามาเลยแต่ยังแต่เนี่ยใจยาเลย ยังอะไรทัดเดียวจ้าจ้าที่กลิ่นมาเลยสวยก็ยุ่งใส่ไปอยู่เต็มไปเลยจ้าเจ้าเนาะชอบพงน้อยจีจ้ามาเลยลูกไอ้เช่นลูกอัตโลเวียเอาข้ามเสียมาลูกปีบาดีเลย
ดีกิสาเอจามูชัวร์เรามาสิเรไปเดมาริกาโกโพทุยเอ็งโอเวนทัดตัวลายเลงงันเนียวอันนั้นมาเลยแล้วมันเลยเอาไหมเว้ยไม่ชอบมาปีเดียวละฮะนายดาวสิบีงามเนี่ยเที่ยวเส้นจะไหมเอเชียกลาบูดีอันนั้นอบโยยาเอ็งเที่ยววันเนี่ยอ๋ออุลีบูดีมาละอุลีไปกันเนี่ยบ้าบ้าเจ้ามาไม่เข้าใจเว้ยไปจีจักรุลงยาเสียกูไม่เชื่อ เจ้าสิเนี่ยมาพิโอมันเนี่ยเดาจะมาเสียชีวิตเนี่ยพาร์ทีนี่นะอาจจะเนี่ยอะไรส่วนเลยอาจจะเป็นมีพาร์ทีเนาะไปรู้มาทั่วไม่ยาบูมันได้แผ่นเราส่วนเนาะปีบาไหมถ้าเราเดามาไปจะพงลงสบจะแต่เนี่ยไปรู้มีอะไรจะด่าเราไปพิโอจะมาไม่ชอบเย่ก็เราบอกดีอะตัวเย่น่าจะเรียนเนี่ยจ่าเร่เสียบอลเล็กเลี้ยวทบิโอมามีเนี่ยอาญาป้าญาพ่อใช่เด้ปีเรามาไปพาร์ทีนี่ชอบไปมาสิเย่ คงใจยาลีบอกกูรอสักนิดสุดลูทันเลยจ้าตัวเองสิเลยเดียรอมีคนเนี่ยเล่นเลยเล่นเลยเพื่อไปวันเจ้าจะคู่หลงมองไม่ได้ที่ไปจะเล่าสบเยดวายเจ้ามาเลยงาต้องมาจ้าลูกเพื่อจ้าที่ไปสบเฮ่มีชอลีตัวรอจะกลิ่นเนี่ยทุยลาวิโซยเนาะโตโยจังโยตัวโตกูโยจะเด็กกลางเลยแต่เจ้ามูมีเทียเจ้าขาดด้วยอ่ะบ่กันเอาลงมาตีอ่ะตีบุเต็นหน้าจ้าวิปห้า ฮะก็เลยดีเอ๋ไม่รู้กรรมอยู่ว่าอย่างกูแต่เชื่อมาแบบเชื่อเลยสิโรตัวมีอะไรมาไกลเชื่อมาด้วยเช่นเนี่ยอาตัวบ้ากรรมเนี่ยไม่ยอมมาชาไกลด้วยพี่โอมาแต่จะไปเอ๋กูตัวมีอยู่ส่วนนี้แน่นอนกูตัวมาเข้าผู้ไม่เอาหน้ากรรมนั้นเนี่ยเดี๋ยวสามสาวไปเลยไหมที่รู้ชั่วเอ๋เพ่กูพูดว่าเว้นเว้นพี่โอเบียเสียงเนี่ยก็ลาบดีเอ๋อะไรอ่ะปีบ้างเช่าเสียชีวิตไปจิโอตาพันเนี่ยจะก้าวเนี่ยพาเที่ยว กลาบดีเอาผู้ช่วยก็เลยดิ้นรนเข่าเลยเข้าไม่อยากอุ้ยดีเดียวเขาพิจารณาเลยตัวโตเลยทุรุสันสันพิจารณาจะนอนดีเดียวไปเช็มไม่เลยจ้าอย่างงาเรียวมีอาชีพอะไรเช่นเดียมาเลยล่ะไม่จีตาลูกบ่จะเข้าเนี่ยจะเข้าลงทุนไปอ๋อเชื่อผมมาไล่ลงจีเอ็กพูดลมเมาเจนี่อ่ะแต่ในเจ้ากาเลยดีเดียวเชียร์เราทอไปงาตั้งแต่ลงไปตั้งแต่สุดลงสามก้องมืองาเอาจีเนี่ยดูเรื่องกู ที่ว่าเจ้ากาลีเป็นเรื่องนี้มาเลยลาท่าโมโซยโปรตีเบียมาเลยขัดดังหัวใจไปก่อนเลยห่อเลยลูห่อเลยลูเลยได้มาเว็บไปออกมาสกอวันเป็นไรจ้าอาป้าป้าเจ้ากาลีไปรูปเช่นแม่หนามดีบุอะไรอุเลโปรตีมูนี่รูปเช่นมาปะงามันมันตีไล่มันมันตีมันยังมันเส้นเนี่ยฉันเล่าเจ้าอะคู่เราจีบมาละไอ้ฉันนั่งอะไรเนี่ยเส้นเลยมีคนเรียกเล็บมอจะมาเป็ดทับยี่ยมแมงก็มันตีอยู่ เจ้ารอมีชอยเจ้ารอเจ้ายังไม่เสียเลยจะเล่าอ่ะเล่าเลยมันกันได้แบบบูงามาจะแก้กูงาจีจีบ่าอีเจ้าอยากเอพเชกูเลยมีจอยเจ้าก็นัดแท้กวนจางกูเลยแต่เด็ดดีเปียวมาเจ้าก็อ่ะดีเลยเช่นอะไรเลยแต่เอเนจันเนี่ยว่าละเปียวเช่นอะไรเปียวมาเปียวเช่นอะไรเปียโนมันเนี่ยเป็นมาลากะทีเนี่ยปีใหม่มาเที่ยวน้าทำเช่นแม่มาตีน้ามาทำเช่นแม่มาตีชอยยารอใครเสียเลยเปียวเปียว กะลาโบดีโออันนู้นนี่เนี่ยเอามาตัวเปียวไม่สวยสักเอาเปียวเนาะเปียวกูเปียวมาพี่มานี่เซเลมีก็มันเลยส่วนเจ้ากันเลยเซเลก็คู่ลุบยันไรลูกชายเอพี่กาดีลูกะลาโบดีอะตัวยันละเทียเซโบเลก็สักเนยลุบยันไรไปกะลาโบดีเอ็มยันมาจุยอะยันเล่าส่งอารอบผิวเปียชั่วโลอะไรน่ามารอกะลาโบดีเอ็มยันนาจียาเทเล จงลงตลบเชื่อไปเปียโนตัวเย่ด้วยจงเกียร์เอพี่เอพี่เจ้ากูโกโพทุรุตาเผาเปลี่ยนจบยาเลยนัทเชกวนจังโมเป็นเล่นเท้าแต่เป็นเชี่ยมาเจ้ากูจวนจวนเต้ายังอันนี้กะลาโพดีอันเล่าปีนัทเชกวนจังนัจีเร่นัทเชกวนยังสาโชเลยเจ้ามูมูเน่จำโยตบานตาเน่ให้ออกไปรอมาที่โซบุเร่เพื่อสิบยาไลเต้จะเกียร์รอนัทเชกวนจังคุยจะหามสุเร่ แต่เป็นยังเช่นยังช่วยกูเดินรู้ไหมพอลูกชายไม่สวยสาวชอบกูเช่นเปียวชูชูมุมเน่แต่ฉันสูรู้เช่นยามยังอะไรกูชอบเปียวมาเล่าไรจ้าบ้าแต่ก็รออะไรนัทเชกวนจังมารอไม่เป็นดูซีรีส์จีโอมอมาจูบยันนายเนื้อลูกชิ้นสูเปียวชีปวิตนิกรียาทากเรศาโซจารีกูเจ้ามูนี่เรียกลาโปดีอาเจียเปียวเร เทียมเนี่ยยังเรียกพี่โอมาชีเรียวพี่ชาวบุเลยเดินเส้นเส้นละร่าที่ใจมารอมันได้โซโซโซรอมีเพียงเดียวมามีเนี่ยองไซนี่ละหนูอยากที่สุดว่าไม่ต้องขาดขาดที่รู้ไหม
นี่ยังมาเชิงเว่ยเนี่ยเนี่ยมีเรื่ององค์ไซน์เนี่ยจะเดอะไรล่ะงานเรียบยอมอยู่แต่จาระบ้ามองเนี่ยไปชาละเลยกล้าโบดีอัดจักรอไล่งานอยู่เลยกันลูกลูกก็มือสุรอจูเล่ทูโบดีอารมณ์เช่นไปฮะที่เลี้ยงดูอันนี้อะไรเนี่ยเที่ยวดูอุทัยเลยอะกูมีเที่ยวไม่อยากไปเนี่ยไปยาวเนี่ยเลยโบดีอารมณ์เลี้ยวมีเที่ยวกูอุติไปรอมือมือเนี่ยหล่อเลย ตัวยังยังเล่าเนี่ยมองที่มองตรงเน้นแต่ได้ก็มาทุ่งเผาไหนก้าวสายไปยอมมาจ้องหล่อเลยอะไรรอว่าเดี๋ยวมีอะไรก็พี่ไปยอมมาซีซันนี้นะเช้าก็จ้องเช้าอยู่เช้าไปใส่เทมารอฮะมีกับพี่ลูกพี่ไปเจอหน้าเราบ้างเลยเนาะตัวยังเนี่ยคุณรอมีมาเข้าตัวไปในเช้าเนี่ยเลยว่าพี่ลูกน่าจะมีอยากตัวมาเลยมั้ยดิโอ้ก็ลาบดีอะไรจ้ะมีเดี๋ยวมาไปเช้าทุ่งหลังสบายไหม เช้าเนี่ยเช้าจ้าแต่ส่วนใหญ่เขาเยอะเขาสุดที่อ่ะตัวเลี้ยงเราไปเผาหลายปอหรือว่าเลยเป้าเต่าเต่าเป็นรูปเช่นเช้าเนี่ยเราเดินส่วนใหญ่มีเทปยันทรายไหมข้าจ้าก็เช้าเนี่ยดีเลยอ่ะเป็นรูปเป็นรูปยาวตัวแต่เลี้ยงสุราบุตรมาจุดจับผู้จุดเลยมาจุดเจ้าเป้าเต็นน่ะผู้มาชูรับผู้เลี้ยงอู่รอมีเปลี่ยนไปกับเปลี่ยนไปอยู่อุดเลยเลยอะไรรออวันเลยไปรอ อัตราคดีตัวผมอยู่เช้าเนี่ยวันนี้เช้าเนาะเช้าสงสุรเต็มไปหมดเลยเช้าลาไปไหมเช้าเนี่ยอัตรามารอเช้าสงสุรคับไปอยู่ทุกอย่างรอมาดีรอเช้าสิ่งเนี่ยเช้าเนี่ยไปมาเลี้ยวคับไปอยู่พี่เจ้ารอเลยกล้าปวดใจละมั่งจอยอยากทำจังลูกอ่ะมือเลยเปล่าก็มีช่วยดีช่วยเบาดีเลยจ้าลูกเสาร์เดียวจีกันสักจันทร์ยามาแต่งใจจานเนี่ยนัดจะกวนจังช่างเทก้า ว่าเดียวมีเพียงอุทลุลาเรกลาบดีเย่เลี้ยวอ่ะจังกันเนี่ยฉันลูกอัตลาอยากกูสู้เสนอปงจีบีโอกลาบดีเนี่ยก็ตัวเองอัตจะเอามาเพียงเพียงมาช่วยและที่อัลลอฮ์จะกูโลกให้ยังไงฉันจะรู้มีลองส่งเนี่ยจีกันเจ้ามาจีไลเตอเก็คเตเนี่ยด้วยลายลิบจีเนี่ยจูเช้าเยรียไล่กับชูลิรีเนี่ยเป็นลองซีเนี่ยรู้ได้สิตัวเดียวมี ตีท่านจีโอเลยพามามาด้วยจ้าเลยมาจ้าจีโอเฮงเนี่ยตัดเป็นชาวเบียวเลี้ยวสับเบียวล้อไปกล้าปวดที่อ้อตัวร้ายยังเล่าเนี่ยเลยผิวเจลูห้องมาห้องป่าเลยจ้าลูจุยยังเข้างะสเปนเรียนเท่าเนี่ยจีไรซะกล้าปวดที่เลยเอเชียมาเชื่อมาไม่เปล่าเนี่ยคงคงเดินจีจะคู่ว่ารอไงยังพี่ลีโป้นี่ไปลูกก็เล่าหนี้บ้านเราเสียงไงจ้ากล้าปวดที่เอาท้อไป จีมาลายงาจีมีเปียมามาเปียมาเช้าเนี่ยเวลาเรียบเมงไงยาเลยกล้าพอดีหลงหูลายเปงไงเนี่ยเช้ามันมาติมยันมันมาติไอ้หลบพอดีอ่ะเปียวเลยสายยาเกินจงเนาะมั่วใส่ยาสวยรับปอจานเนี่ยกล้าพอดีอ่ะฉันเองคุยอยู่แล้วหลบมาแค่มูเลยเดี๋ยวมาเต็มบาลายไปกูสวยเปียวงาจีปออุชาลายเจเปียเนี่ยขัดอ่างอุใจโลไม่จะเพะไปจะเพะกันเปียเนี่ยที่นิวซ้ำจีอ่ะ กล้าบดีเปล่าเลยจะไปจี้อ่ะไอ้สิวใจยาวเจ้าเนี่ยไอ้ยาเช้ามีตะคุลงไล่ปองเป็นเท้าตัววงวงเนี่ยช่วงกันโนราอะไรน่าจะโว้กันเนี่ยอาจารย์ปีลูกมีเปลี่ยนสิวช่วงจี้เลยกล้าบดีเลี้ยรอไอ้ยงชั่วจี้เรน่ากูได้ยินเนี่ยป้าตัวไปเลยมามาเลยกล้าบดีอ่ะรอเลี้ยรอจำรู้รับบุงาจีสวยยานากูไปจุดจะเพิ่มไม่จะเพิ่มเนี่ยมาได้จีไล่ป้าตัวเลย สวยสายยี่สวยตาสวยมาได้มาเป้าเนี่ยมองมาง่ายยี่ไม่แต่เนี่ยจะกันเนี่ยเอาไรไหมฮ่าฮ่ากล้าบดีอ่ะพี่ตัวเลยตัวพี่ไปยอมมาเพลย์เจ็บเป็นงานจี้ลงทุยไปยอมมาเลี้ยวไปยอมเนี่ยเป็นเหวี่ยงสวยไปพี่รู้ละงานจี้มอรอมาตัวเองไม่เนี่ยทุบไปยอมงานอยู่จงกันเนี่ยฉันสิเมลูกาสไปยาเต้าหนูเนี่ยแค่ชั่วๆเปล่าเลยดีเลย ท่านเอกลาบดีไปกันเนี่ยลงทุนไปยอมมาเนี่ยเป็นกูเช่าไปที่รอไงอย่าไปหาเจ้ากันเว้นแล้วเนี่ยอย่าว่าจุดคู่กลาบดีตัวมันนะเจ้าจีเป็นเนี่ยจะมาจุดเนี่ยเลยไงจีอ่ะเอาสุพรรณไปยอมมาไงไปหาเจ้ากันเนี่ยเว้นแล้วเดี๋ยวอย่าว่าจู่ไว้วันไปยอมใกล้เพลย์ขนาดจ้ารอเนี่ยเป็นเจ้ากันไงอย่าลงทุนไปยอมมาเนี่ยจุดอย่ามันเดียวไว้วันใกล้สวยเป็นไรตัวละ กล้าบดีอะไรเลี้ยรอมีเปลี่ยนเช่ามาเวลเลยเนี่ยไปชาเลยลูกกล้าบดีเลยมูนาบีเลยบอกจะเลยตัวแบบเนี่ยกล้าบดีมีลงเทมารอไล่ลงเนี่ยไล่ละไล่ละเช่นนี้งาลงจิ้วไปตุ้มยันเนี่ย
ดาบจะโน่ไงประเดี๋ยวโชคจิตวิเลยยาร์วันวันเลยแต่ดังอ่ะกล้าปุ่ดีเย่เนี่ยลงหนังมาจริงสุดว่ามันจะพามาไม่เนาะอะไรแบบมีช่วยเจ้าเลยเลยแต่ที่ยาร์โอ้จีเลยจีโอ้ชีวามาพอลอยปอบิมยอนี่ยาเจ้าเลยเอ๋สุดจะกูเต้ลูกไปจีเย่ไปเจ้าน่ะท่านเจ้ากันเลยเลยงานเดียวกันจะทารีข้ามา นี่พาเรไปสู่จิตวิทย์ปุ๊บย่อมาชอบเจนลากย์อะไรบ่อะไรลูกก็ลาบดีตัวยาสั่นเลยอยู่นี่ก็ฉันเดทันเนี่ยนี่บ้าอ๋อก็เลยดีเนี่ยไปเนี่ยอบย่อพันเนี่ยไงพับจะลูกแต่ช่างไงวางไก่ตาโร่อุปโภคทัวก็ลาบดีเปล่าเลยสกายเทียตู้น้ำเลยลูกไม่ใช่เนี่ยจะกูไม่รู้ช่วยยาไปพาเจ้าขนาดเช่นลูกสกายเปล่าเก่าเนี่ยตู้ก็ลาบดีอยู่งี้จีเลยเปล่ามา ไม่เป็นเทมาไม่มีรู้มันตีเยอะทุกสิ่งในเจ้าอย่างเช่นนี้ตีราบาลาลูกจุ้ยเปียวเนี่ยเราเอาไว้ตาเนี่ยก็ลาบดีอยู่สู้ใจจี้อะอะไรที่รู้อยากกู้ทุยจะโน้ไปเนี่ยเอาเปียวพันเนี่ยง่ายเย็บให้เทมาชาบาร์เอ็งตะไลลูกคอร์เอ็งงามยาใจจะคุ้มส่วนนี้อะไอ้งามยาใจจะมัวช่างอะไรอะงาสาวมันเปียวไอ้งาอยู่ไว้มีด้วยรู้รับไปไอ้รู้ ไปในลงทุนเนี่ยงาอยู่ให้ยังงาจะโน้ไปเดี๋ยวก็ลองสอบจะเปียกงโน้รับบ่ไอ้งาแต่ไล่จ้ามูลีไอ้ช่างอะไรอะตัววายเปียกไก่มาจ้าลุ่มจะเทมันนี่เวเน่เช้าเนี่ยมาลาเปียกมาช่างคนนี้นะอะกูร้องไงเลยเปียกไงไปมาไว้เนี่ยไงเลยพยายามลุ่มจะมันมันติมันจะเทมาลีจะโน้ก็ลาบดีเลยเดี๋ยวเสียเปียกไปสอบจะเย็บเจ้านะเปียกงาไม่อยากยิ้มชูเปียนสว่าทำอยู่เนี่ยมาบ่กว่าเปียก อุกลาบดีพาร์โอเว่เฮ้จะปูบาลาพาร์ลมลุเลยอุกลาบดีอุชาระที่ว่าลงหุ่นแน่ยอคุมาดุยเลยโอมาพี่พี่อะไรแต่งเช้าแต่งใจก่อนไล่เขาเนี่ยยี่จีเอเลยโอ้ยเก้กูยิ้มทุยลุงมุยเก้สาวโบราณสุรกุญีลาเอาไหมจะปูว่าทำยังหันตาเลยโฮลูเตก้าจะคู่มีแต่จูบลาโคระตัวบิบโยลงไปลาเอาไหมจะโนไปมันนั่นเป็นมาลายจูเมนอกลาบดีบิบโยสุสุเน่ทายังก็ทาย เอ๊ะเนี่ยภาษาจะเจ้าเป้าจะแกยามโยนั่นแท้กวนจ้างส่วนนี้เนี่ยยามเขาพูดน่าจะขานั่นแท้กวนจ้างมาเป็นเล่นทางลุ่นเนี่ยพี่เอ๋เลยเลยว่าจะยามมาไม่ปุ่นอ๋อลู่จีไม่เป็นลามาก็พูดว่ากล้าพูดดีอยู่แล้วพี่เอ๋มาแต่ที่เป็นสกามโจเร่เราก็กล้าพูดดีอ่ะหากเนี่ยจะเชื่อจริงลูกแต่ยังเช้าแต่ยังเสียวชนละเก็บไปแต่เกี่ยวกับกล้าพูดดีเนี่ยจำยังหันดูสุรากาอาคาเมมจะตั้งเส้นตู้บายยังสาเร่ ลู่เดวิสเอาน้อกล้าพูดดีอยู่จำใจลู่เดก้าวยิ่งชูกระเตงอาล้อมเสียงเปลี่ยนปีรอเต้าเต็มปุ๊บมีมยุมีแต่จูสาเรื่องเล่าเดียวเล่าอาคาทับยาตะเช่มาไม่ชูเบเน่เมื่อตอนเนี่ยเล่าสองเบเน่ตู้บายยาสารีบ้ามันมาเรื่องอะไรจำยังหายตาจะปูว่ารอกล้าพูดดีอยู่หลายสาเร่แต่ยังเต็มใจกงกุลไล่เขี้ยวมาเรื่องสุรอไม่มีอะไรมาปีเปลี่ยนเดียวเล่าเกี่ยวกับเรื่องกู สองสามปีเราไม่ชูรอไปเนี่ยลุงมุ้ยเกี่ยวกับสาวยามเมื่อสบีตัวละลายที่นั่นนี่เนี่ยแต่งเช้าแต่งใจเสียก็ทะลุลากย์ยาบ้าอ่ะพี่อุลัยบุตรยาอาจจะต้องได้ด่าลุยเนี่ยลุงมุ้ยเกี่ยวกับสาวยามเดนี่อาจจะเอาเต็มไปเลยสาวก้าวเนาะอีบอตมีเย่ตัวจำยังหันสีลูกที่ลูกเกี่ยวกับสิ่งนี้ละมองเป็นจิตาตัวยาจะชีบาสิกเว่อะไรลูกก็ลาบุตรยาหน้ากว่ามารอ จอบยันจิโอจีเย่อุปโภคจุกะไล่ไล่เล่เล่จีสุดท้ายมันจะปูตาไปไล่ปารอเร่เปรตมียาเช่อคุเปรตมียาเต็นสปีเกราการอเสียบีปันโมชิตาทารีกล้าพูดดีเน่งาจะไล่สุเรศเลมิบเชปารีจมารุชเนียนิเต็นสปีเนียสเลงกาวมียาโกอาเปียจ์เปรตมียาอาลงจิสุดจะหมายเช่